హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఈ మన యొక్క పిల్లలు వాటికి 4 రోజులు అయింది. రేపు అయితే 5వ రోజు. రేపు మనం వీటికి లసోటా వ్యాక్సిన్ అయితే ఖచ్చితంగా వేయాలి. ఎందుకంటే ముందు మనకు ఆర్డీ ప్రాబ్లం, ఎండి ప్రాబ్లం రాకూడదు. అంటే ఈ ఎండాకాలంలో లసోటా ఖచ్చితంగా మనము కంటి చుక్కలు కానీ, నోట్లో చుక్కలు కానీ, లేకపోతే వాటర్లో కానీ మనం ఖచ్చితంగా ఇస్తూ ఉండాలి. ఫ్రెండ్స్ గమనించండి, లసోటా వేసిన తర్వాత ఒక 7 రోజులక 8 రోజులక మళ్ళీ మనము ఐబీడీ కూడా, గంబోరా వ్యాక్సిన్ కూడా ఇస్తూ ఉండాలి. ఎందుకంటే ఈ 2 వ్యాక్సిన్ మనం వేసుకున్నప్పుడు పిల్లలు కొద్దిగా ఆరోగ్యంగా ఉంటాయి. ముందు వాటికి కొద్దిగా వ్యాధులు అనేవి తక్కువ ఉంటాయి. కనుక గమనించండి, మీ కోళ్ళకు కూడా మీరైతే వాడండి. ఎందుకంటే పిల్లలు ఆరోగ్యంగా ఉండాలి అంటే, కొన్ని రోగనిరోధక శక్తి తట్టుకోవాలంటే ఈ వ్యాక్సిన్ అనేది ఖచ్చితంగా వేయాలి. ఇది ఎండాకాలం కనుక వేస్తే ఉదయం పూట వేయాలి, లేకపోతే సాయంత్రం పూట వేయాలి. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి.